이쪽에서 안 나거든요. 저쪽에 있습니다. 저쪽에 있습니다. 보르트 뒷바퀴인데 소리가 삑삑 나죠. 삑삑삑삑. 사이드 당기면 안 나오고, 사이드 살짝 당겨놓고 나면 안 나오고, 안 나오고 밟으면 삑삑삑. 라이닝 교환하셨답니다. 라이닝 교환했는데도 밀리거나 뭐 아무런 없어. 소리만 났는데 삑삑삑삑. 드럼식 디스크하다 드럼 방식. 네. 잡소리 어렵다. 요즘 와 이래 어려운 것만 주시는지 모르겠다. 관장은 알면 기본 안 지켰어. 그래. 기본을 지켜야지. 라이닝 갈 때 좀 해주지. 왜 그랬을까? 라이닝 갈 때 좀 기본적으로 뭘 해줄 건 좀 해주고 하지. 아무리 갈아도 라이닝을 갈았으면 소리가 안 나야지. 라이닝 갈아도 소리 나면 그건 아니잖아. 그래 요거도 먹지. 우리 업계 요거도 먹잖아요. 요거도 뭐 참네 진짜 기본적으로 좀 해주고 좀 합시다 진짜 서로. 저도 정비병 묻지만은 우리 보통 사람들 싸잡아가 기름쟁이들 뭐 이래 얘기한다 그런 얘기 좀 듣지 말고 정확하게 해주고 정확하게 좀 받읍시다. 돈을 좀 이 뜯어봤자 별거 아닌데 진짜 환장하겠다 진짜. 요즘 어려운 것만 걸립니다. 어려운 거. 저쪽에 소리 나는데 이쪽도 볼게요. 보나 이쪽도 안 해놨지. 뻔하지. 아이고 씨. 톡도 사라시 한번 싹 해주지. 기아차들이 보면 요게 녹이 피죠. 휠도 마찬가지고 휠도 이렇게 녹이 딱 피잖아. 그러면 다이아 갈 때도 힘든데 다이아 뺐을 때 한번 사라시 한번 싹 해주면 살랑살랑 꼽히고 좋을 건데 귀찮은가 봐. 귀찮긴 귀찮지. 먼지 날리고. 그래도 꼽았다 할 때 좋은 도와주니까 뺐을 때 뭐 스라시 싹 한번 해줘가지고 작업해줄게요. 별거 아니 다 돼가네. 새거 바꾼 건데. 새거 바꾼 건데. 바꾼 게 나네. 여기 왜 소리가 나냐면 라인을 갈 때 가란 겁니다. 라인 새거 라인입니다. 요 백플레이트 하나 둘 세 개 요 백플레이트에 요 뒤에 간섭되니까 끽끽끽끽 소리 난다고. 그거를 라인이 갈 때 그거를 우리서 약간 도포만 조금 해줬어도 그 소리가 안 날 건데 이 차주분은 라이닝 갈고 라이닝도 또 멀쩡한지 안 멀쩡한지 모르지 뭐. 이 키로수 얼마 탔지? 10만 탔는데 한번 갈긴 갔네. 그러니까 뭐 이게 한번 해줬으면 그 이런 사단이 안 날 건데 차주분 오늘 쉬는 날 기름 떼가지고 다대포에서 이까지 아이고 별거 아닌 거 가지고 그래 참 이거 요거도 먹는 거라. 정비사들이 각성해야 돼요. 각성해야 돼. 돈을 받았으면 정당하게 딱 뭘 한 개 해줄 수 있는 그런 사람인데 저도 뭐 100%는 만족 못하지만은 돈을 들였으면 돈 받아만큼 일을 해줘야지. 그래 소리가 나면 다시 봐줘야 되고 차주분도 그거 안 간답니다. 두 분 다시 그래야 된다고. 신뢰가 뭐 저한테도 뭐 마음 상하게 안 오시는 분도 계시겠지만은 어쨌든 정비하시는 분도 좀 각성해가지고 좀 서로 잘 먹고 잘 사는 나라가 됐으면 좋겠습니다. 그러니까 이런 거 별거 아니지만은 해야 된다고 진짜. 저라면 이것도 갈았어요. 제가 이걸 만약에 작업했으면 힐리 시즌도 갈았다고. 왜? 힐리 시즌 갈고 브레이크 올드가 다 갈았다고. 그래야 이쪽에 이쪽 옛날에 잘 터졌지 않습니까? 옛날에 뭐 엄청나게 했을 건데
일단은 뭐 고리수 도포만 하고 마무리 짓는 걸로. 또 뭐 그거 얘기했다고 또 뭐 댓글 달고 그러지 맙시다. 서로 각성하자고 잘하자고 얘기한 뜻이지 내가 뭐 잘한다고 그런 뜻 아닙니다. 항상 내가 얘기하지만은 서로 좀 그거 하자고 얘기한 겁니다. 운 좋았다. 잘 들어봤네. 요 고리 보이 고리. 네. 고리 약간 떴죠? 이건 어떻습니까? 임착되어 있네요. 이거는 이게 어떠세요? 거의 빠진 일은 잘 없는데 재수 없으면 빠진다고 재수 없으면 이게 제자리 안 들어간 거라 이게. 과연 빠졌다. 큰일 날 뻔했네. 빠졌잖아. 난 밀어 넣으려고 치는데 빠졌잖아. 덜 매너였나 덜 밀어놨어. 야, 큰일 날 뻔했다. 씨. 잘한다고 소개하고 데려가고 이게 정확하게 안 들어갔어요. 이게 제자리에. 그래 딱 들리죠. 요 끄트머리 여기에 딱 걸리는 거예요. 여기. 딱. 그냥 울컥이가 탁 안에 들어가 보면 다행인데 울컥이가 뻑 빠져붙다면 이제 차가 산으로 가지 또. 완전 갔다 왔죠. 뜯어보 잘했네. 뜯어보 잘했어. 응? 아이고. 오래돼요. 이래. 놔야 봐. 사장님 이래 돼야지. 그래가지고 시동 걸어가지고 한번 밟아보세요. 밟고 나왔다 해보세요. 만나죠? 기본에 충실해야 돼. 차가 기본에 충실해야 됩니다. 네, 별거 아닌데 차 주면 스트레스 혹시 받죠. 그렇다고 라이닝까지 바꿨는데 그러니까 우리 정비사들도 정상적으로 돈 받고 정상적으로 작업해주고 그래 서로 단골도 되고 된 거죠. 이것 때문에 다대포 집까지 왔어. 20km 왔어. 20km. 아유. 어쨌든 서로가 늘 아름다운 세상을 위하여 만들어야 될 거 아닙니까? 어쨌든 소리 해결했습니다. 네. 아이고, 고생하신다. 끝!